โอ้เฮ้ย อีห่ามึงเอ้ย อีสุลต่านออฟสวิง อ่านภาษาอังกฤษ สุลต่านออฟสวิง ว่าซั่น มันหยัง The Sultan of Swing อะนะ มันมาอ่านอันสุลต่าน ว่าซั่น บ่เกี่ยวกันเลยเด้ครับ ยังไดสเตทก็อ่านบ่ออก ไดสเตทอ่านว่าจั่งใดก่อน เตรสบ่ เตรสสุลต่านเนี่ย ก็อยากหัวก็อยากนี่ สุลต่าน กูก็กุมอ่านอยู่ กูก็เอาบ่ออกคือมึงคือกัน กูก็อ่านว่าเซาเทิร์นเนาะ มึงก็ว่าสุลต่าน สุลต่านอยู่ เพิ่นสิแปล เดินไปให้สุดทาง เหวี่ยงไปให้สุด คำแปลมันน่ะ เข้าใจว่าล่ะ The Sultan of Swing เหวี่ยงไปให้สุด หรือเดินไปให้สุดทาง ตัวสุลต่านมันนี่นะ กูไปเห็นอยู่พุ้นแล้ว ปานนั้นว่าจบปริญญา โอ้ย อีห่ามึงเอ้ย จบปริญญา อ่านเซาเทิร์นว่าสุลต่าน กูบ่ได้จบหยัง กูก็ยังอ่านออก คนเฮาที่มันนั่นเป็นทุกข์เด้อ เป็นทุกข์เพราะความบ่รู้ บ่รู้หยัง บ่รู้ความจริง บ่รู้ความจริง แล้วก็บ่ยอมรับความจริง แล้วก็บ่แสวงหาความจริงพร้อม แล้วก็บ่มีความพร้อมที่สิแสวงหาความจริงคือธรรมะ สิให้มันพร้อมยามใด จั่งสิหันหน้าเข้าหาธรรมะ คือความจริงของชีวิตเจ้าของเด้ คำว่าธรรมะนั่น บ่แม่นเรื่องอื่นๆ เด้ ธรรมะนี่เป็นสมบัติของใจของล้วนๆ เด้อ นั่นแหละ แต่ว่า สู้เด็กน้อยนี่ก็บ่ได้นี่ มันสิพ้นทุกข์ก่อนนั่นพวกเฒ่าๆ อีก พวกเฒ่าๆ บ่แม่นตายแล้วสิพ้น บ่แม่นเด้ มันไปไหม้ในนรกยิ่งกว่าเก่าอีก ไม่รู้ อันนั้นยังบ่แน่ อันน้อยๆ นี่เห็นบ่ มันสั่งสมมาดี อันนั้นแหละ จั่งว่าพยายามสั่งสม หรือหาเฉพาะสัญญาอารมณ์ที่มันเป็นความจริง ให้ถือเอาความจริง เชื่อความจริง นี่คือธรรมะ ธรรมะคือความจริงเด้อ ถ้าคนมันเข้าถึงความจริง รู้แจ้งเห็นจริงตามความเป็นจริงชัดๆ แล้ว ความเห็น หมายถึงความเห็น โดยการญาณทัศนะ หรือมีความเห็นตามความเป็นจริง นี่เป็นสัมมาทิฏฐิอันหนึ่ง มีความคิดตามความเป็นจริงอีก นี่สัมมาทิฏฐิ แล้วก็สัมมาสังกัปโป สัมมาวาจาก็เว้าอิหยังก็ตาม พูดก็พูดแต่ความจริงเด้บัด กัมมันโต กระทำตามความเป็นจริงอีก อาชีโว หาเลี้ยงชีพโดยชอบธรรมตามความเป็นจริงพร้อมเนี่ย จั่งซั้น สัมมาวายาโม ความเพียรชอบประกอบด้วยความจริง ความเพียรชอบประกอบด้วยความจริง จั่งซั้นครับ สัมมาสติ ระลึกหยังก็แล้วแต่ ระลึกนึกถึง ระลึกนึกถึงเฉพาะสิ่งที่มันเป็นจริงเท่านั้น ที่มันปลอมเฮาบ่คิดถึง สัมมาสมาธิ จิตตั้งมั่นในความเสมอ เป็นอุเบกขาตามความเป็นจริงพร้อม มันก็ตั้งมั่นอยู่กับความจริงนั่นแหละ มันจะไปตั้งมั่นหม่องใดเนี่ย จะว่าเฒ่าๆ นี่สู้เด็กน้อยนี่บ่ เห็นมันงงๆ งากๆ มันก็เป็นแต่ยามนี้หนึ่งเด้ ออกจากนี่ไปก็ดิ่งๆ แล้วคนละเวอร์ชัน คนละรองเท้าคอนเวิร์สอยู่เด้ คนละคอนเวิร์สเด้ นำด่าเอาอยู่เรื่อยเด้ ฝ่ามือใส่อยู่เรื่อยเด้ เป็นจั่งซั้น กลางเว็นมันก็บ่อยู่ซื่อๆ เด้ หาเล่น แต่ว่ามันมีในหั่นแหละ ไล่มันสึกเบ้ย มันไข้โลดเด้ มันไข้เมื่อกี้นี่ แต่มึงขี้คร้าน มึงบ่ได้นี่ มึงสึกไปเลย อยู่นำพ่อมึงพุ้น ไข้ เห็นบ่ล่ะ จั่งซั้นแล้ว ไข้คราวเดียวมันก็เซาดอก มันห่วงเล่น เนี่ย ทุกคน ถึงแม่นเฮาสิบ่ถึงที่สุดในชาตินี้ แต่ว่าทุกคนให้สั่งสมความจริง ยอมรับความจริง รู้ก็รู้ไปตามเป็นจริง ฮู้อยู่ หังบ่ทันอาจสามารถปล่อยวางได้ ฮู้อยู่ เวลาอารมณ์มันกระทบแบบนั้นแบบนี้ ยังมีความรู้สึกพอใจหรือบ่พอใจ มันฮู้อยู่ แต่ว่าก็สั่ง สั่งสมหรือสัญญา บันทึกเฉพาะความจริงไว้ในจิต บันทึกไว้ในจิตใจของเฮาเองล่ะ มันบ่ไปไสดอก มันบ่สูญหายหยังดอกนะ ทีนี้เฮาถือเอาเฉพาะคำสอนพุทธเจ้า ถือเอาเฉพาะธรรม ธรรมคือความจริงทั้งหลายทั้งปวง มันมีอยู่แล้วประจำจักรวาล ประจำโลก ตลอดอนันตกาล หากาลหาเวลาบ่ได้ มันมีอยู่แล้ว เป็นจั่งซี้มาตลอด ธรรมะคือความจริงอนิจจังกับอนัตตา เป็นของมีอยู่แล้วประจำโลก แม้นพระพุทธเจ้าจะเกิดหรือบ่เกิดก็ช่าง เป็นแบบนี้ เพราะฉะนั้นเฮาหลักความจริงเฮาอย่าถิ่ม อยู่จั่งซี้เลย แม้นเฮาบ่สามารถสิหลุดพ้นกับพุทธเจ้าองค์นี้ เฮาก็ไปหลุดกับพระพุทธเจ้าองค์อื่นอีก แล้วคนที่ถือเอาเฉพาะความจริง นึกถึงเฉพาะความจริง มีสัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ และสมาธิ ตามความเป็นจริงของมันแล้ว ภพชาติเฮาก็สั้นเข้าเอง ภพชาติเฮาก็สั้น เพราะว่าเฮาถึงแต่ความจริง แล้วก็ทำบุญทำทานทำหยังก็แล้วแต่นี่ เอาเฉพาะในเขต นี่เห็นบ่ ในเขต เขตที่เป็นสัมมาทิฏฐินี่เอง เขตที่เป็นไปตามความจริง คนที่ตายจาก สัตว์ที่ตายจากมนุษย์นี่ไปแล้ว มีทางเกิดอยู่สองคติ มนุษย์และเทวดา ถ้าไปเป็นเทวดาอายุมันก็ยืน อาจจะไปพ้อพระพุทธเจ้าองค์หนึ่ง เนี่ย ในข้างหน้า ถ้าเป็นมนุษย์ก็บำเพ็ญต่อเลย เนี่ย ก็ไปจั่งซี้ นี่แหละ ว่าแม้นเฮาสิมีการทำผิดศีลบ้างเป็นบางครั้ง แต่ว่ามันบ่แม่นเรื่องใหญ่ เข้าใจบ่ ใหญ่นี่คืออนันตริยกรรมนะ อนันตริยกรรมนี่ใหญ่ อันนี้บ่อาจสามารถแก้ได้ มันสิสำนึกได้บาดสุดท้ายก็ช่างเถอะ แต่ว่ามันก็บ่อาจสามารถบรรลุในชาตินี้ เปรียบเสมือนดุจดังเทวทัต เทวทัตนั่นเป็นมิจฉาทิฏฐิมาตลอดเลย สุดท้ายในชีวิตเปลี่ยนได้บัดนี้ เปลี่ยนความคิดเห็นใหม่ เปลี่ยนความเห็นใหม่ได้ ขอโทษขอขมาพุทธเจ้า แล้วถวายกระดูกคาง มันยังเท่านั้น เป็นดินสูบเหลือตั้งคาง เงยไว้หน่อยๆ โดยอำนาจพุทธานุภาพเด้ สิเงยไว้หน่อยๆ นึกถึงพุทธเจ้าด้วยความสำนึกจริงๆ มันเลยกึกไว้นิดนึง เลยใส่ความนึกได้ว่า ขอถวายกระดูกคางนี่แก่องค์พระสัมมาสัมพุทธเจ้า เพื่อเป็นการไถ่ถอนโทษ ที่มีความเห็นมาผิดมาตลอด พอตระหนึกได้ นี่ มันสำนึกด้วยตัวของมันเอง ปุ๊บ ลงอยู่ในมหาเวจีเดี๋ยวนี้ แต่อย่าลืมอันหนึ่งเด้อ มิจฉาทิฏฐิมีโทษร้ายแรงยิ่งกว่าอนันตริยกรรมที่สำนึกได้ ที่สำนึกได้ดังเทวทัต ที่สำนึกได้ดังอชาตศัตรู ทั้งสองพระองค์นี่ก็สิได้ไปเป็นพระปัจเจกนะ พระปัจเจก แต่เศษกรรมโดยการได้รับของธาตุของขันธ์ หมายถึงร่างกาย ก็ได้รับคือเก่า เป็นพระปัจเจกอยู่ บรรลุอรหันต์อยู่ แต่ว่าเป็นประเภทอดอยาก อดอยากหิวโหย ไปบิณฑบาตทางใดเขาก็รังเกียจจั่งซี้นะ ทั้งได้กินก็ได้กินเพราะได้ยื้อร่างกายนี่ไว้ เพราะมันได้รับทุกข์แหม ได้รับทุกข์รับโทษไป แต่ว่ามันเป็นทุกข์กายเด้ ทุกข์ใจบ่ทุกข์แล้วล่ะ ฟังดี จั่งซั้น ส่วนอชาตศัตรูก็ได้เป็นพระปัจเจกคือกัน แต่ว่าผู้นั้นบ่อึดอาหารดอก เพราะว่าลาวทานไว้หลายแล้ว พุทธเจ้าทำวิธีการให้ไถ่ถอน เพื่อบ่ให้อันหนักๆ เหมือนเทวทัต หรือว่าเทวทัตนี่ต้องผ่านพุทธเจ้า 100,000 พระองค์ จั่งสิวิตพ้นขึ้นมาเป็นคน จั่งสิได้บรรลุเป็นว่าพระปัจเจกจั่งซี้นะ ส่วนอชาตศัตรูนี่ 10,000 พระพุทธเจ้า ก็จั่งมาเป็นคน ก็ได้บรรลุพระปัจเจก จั่งซั้นก็อชาตศัตรูบรรลุก่อนเด้ แล้วก็เป็นผู้บ่ได้อดอยาก ว่าลาวทาน ลาวเป็นเจ้าภาพเองในการทำการร้อยเรียงสังคีตะพระไตรปิฎก บันทึกจารึกพระไตรปิฎกนั่นเอง เป็นเจ้าภาพมาตลอด นี่แหละ คนที่ทำอนันตริยกรรมจริงๆ แล้วนั่นน่ะ ถ้าบ่ฟังความผู้เพิ่นสิแก้ให้ คือให้หาวิธีเฮ็ดเป็นเครื่องอยู่ วิธีทำเอาเป็นเครื่องอยู่ของตัวเอง ให้ครุ่นคิดหมกมุ่นอยู่ในเฉพาะมันสิได้ให้ทานมั่ง ซ่อยเหลือคนนั่นนี่มั่ง หลายอย่าง แต่คนเดี๋ยวบ่ฟังดอก บ่ฟังแล้วมันสิมีแต่ทะลุดุดัน บ่ฟังความแล้วก็เฮ็ดไปทั่วทีป เฮ็ดจั่งใดก็บ่ฟังพวกนี้ มันเป็นจั่งซั้น อันนี้คือ เบิ่ง เปรียบเทียบเด้อ อชาตศัตรูนี่สำนึกได้ในมื้อเดียวกันกับลูกเพิ่นออก อยากว่าลูกชายเพิ่นเกิด ลูกชายมันเกิดสำนึกได้ ดีใจ ไปสำนึกได้ตอนที่ว่าพ่อเฮาก็สิฮักเฮาจังซี่ตั่ว ไปถามนางอันมังคลาแม่ ไปถามแม่ ผู้ข้าลูกน้อยออกมาแล้วนี่ รู้สึกว่าฮักลูกเหลือเกิน พระบิดาของผู้ข้าก็สิเป็นจั่งซั้น อย่าว่ากันนั้นเลย เธอเป็นหนอง หมายถึงอชาตศัตรูตอนเป็นเด็กน้อย หนองแตกที่ขา บิดาของเธอนั่นน่ะ เอาปากไปดูดเอาน้ำหนองออกจนหมด แล้วกลืนกินซะด้วยซ้ำไป โอ้ บ่ธรรมดาเด้ ไม่ได้คายทิ้งเลย พุ้นน่ะ ไห้ขึ้นละบาดนี้ สำนึกได้ นั่นล่ะ สำนึกได้ว่าฆ่าพ่อ จั่งซั้นล่ะ บ่ได้คือในหนังเด้ อันจริงมันเป็นแบบนี้เด้อ บ่ได้คือในหนัง ในหนังก็มีส่วนเคิ่งหนึ่งอยู่ที่ถูกต้อง เคิ่งหนึ่งก็บ่ถูก แต่ก็เฮาก็บ่มีแนวไปยืนยันดอกว่าเฮาก็เห็นแต่เฮา เฮาก็เห็นแต่เฮา มีแต่เว้าให้ฟังซื่อๆ นะ เว้าให้ฟัง ก็เลยว่า อชาตศัตรูนี่พ้นก่อน แล้วก็บรรลุเป็นพระปัจเจกก่อน ส่วนเทวทัต โอ้ย โอ้ย นะ จักสิว่าจั่งใด มันเทียบเวลาบ่ได้ดอก ผู้นี้ก็ยังเทียบบ่ได้ ไว้แฮงแล้ว ก็เว้าย่อยๆ ฟังซื่อๆ จึงบอกว่าระวังดีๆ ในคำว่ามิจฉาทิฏฐิ มีโทษมาก มิจฉาทิฏฐิ แม่นบ่ได้ทำอนันตริยกรรมก็ซ่าง มันสิเวียนไปในวัฏสงสารอันนี้ เข้าใจบ่ล่ะ ตกนรกมั่ง เปรตมั่ง มั่งเดรัจฉานมั่ง เป็นคนมั่ง เทวดามั่ง เป็นอินทร์เป็นพรหมมั่ง หมุนเวียน อย่าลืมว่าแม้ความเกิดก็เป็นทุกข์ ตัวเดียวนี่กอดไว้แล้ว จับไว้แล้ว หมุนไว้แล้ว นั่นแหละสังสารวัฏ สังสาระ สังสาระก็มาจากว่าสังขาร สังขารก็มาจากคำว่าคิดนั่นเอง ความคิดหมุนเวียนวนอยู่เช่นนั้น นั่นแหละ วัฏสงสารจั่งซี้ วัฏแปลว่าหมุนวน สงสารก็มาจากเครื่องปรุงแต่งทั้งหลาย โดยอาศัยความคิดนั่นแหละ หมุนวนอยู่อย่างเดิม บัดนี้ สังขารวัฏ สังขารวัฏก็คือความคิดหมุนวนคือเก่านั่นแหละ เดียวกันนั่นแหละ ความหมายมันก็ดี หมุนวนให้เวียนว่ายตายเกิด บ่อาจสามารถสิทะลุออกได้นะ นอกจากเปลี่ยนมาเป็นสัมมาทิฏฐินะ ฉะนั้นจึงบอกว่าพวกเฮานั่นสั่งสม จดจารึกบันทึกสัญญา สร้างแต่สัญญาที่มันเป็นสัมมาทิฏฐิ เอาหน้ามันสั้นเข้าก็แล้วกันหน้า เพราะว่าสิมาเกิดเป็นมนุษย์จั่งซี้ ก็เกิดมาเป็นมนุษย์พบพระพุทธศาสนาเด้ ถ้าบ่พบพระศาสนา ก็พบพระปัจเจก ได้ต่อบุญ เนี่ย มันสิเวียนอยู่ในตัวนี้คือเก่า อยู่ในความเป็นพุทธะนี่แหละ ถ้าบ่พ้อพระพุทธเจ้า ก็ไปพ้อพระปัจเจก ถ้าบ่พ้อพระปัจเจก ก็ไปเห็นพระเจ้าจักรพรรดิ นี่ มันสิเวียนอยู่ใน มีผู้นำที่ดีพานำอยู่หั่นนะ ผู้นำที่ดี พระพุทธเจ้าจั่งซี้ พระปัจเจกจั่งซี้นะ พระอรหันต์ หรือว่าพระเจ้าจักรพรรดินี่ บุคคลสี่จำพวกนี่เท่านั้นที่สมควรบรรจุสร้างพระธาตุเจดีย์ ให้ระลึกนึกถึงคุณงามความดีเอาไว้ จั่งซั้น บุคคลสี่จำพวก นอกนั้นจักว่าแล้ว เด็กน้อยเกิดมาบ้านก็เฮ็ดธาตุใส่โลด อ่านประวัติความดีพร้อม อุ้ย ยังมันเฮ็ดแม่งยังจั่งสิดีเนาะ แม่นบ่ตาสิน สมมุติว่าอันพวกอันนักการเมืองหรือข้าราชการตายจั่งซี้เนาะ อ่านประวัติความดี ชั่วโมงหนึ่งพุ้นเด้เนาะ ถ้าอ่านประวัติความเลวเด้ 3 ปีสิได้เผาบ่ แม่นบ่ตาสิน 3 ปีสิได้เผาบ่ 10 ปีสิได้เผาบ่ เนาะ มันหลาย เขาได้ทำเลวอย่างนี้ ขูดรีดประชาชนแบบนี้แบบนี้นะ อันนี้ โอ้ย ท่านเป็นคนดี เป็นที่รักเคารพนับถือของหมู่ประชาชนพี่น้อง ว่าซั่น ผู้ขี้นี่ยังมาตั๋วกู เห็นบ่ล่ะ อีหลีนั่นแหละ เอาแม้แต่ว่ามันบ่แม่น จั่งซั้นแล้ว อ่านอยู่ 3 ปีหรือ 10 ปี จักสิเบิดบ่เบิด ถ้ายิ่งเป็นนักการเมือง บะ 100 ปียังบ่เบิดอยู่ เกินอายุ เกินอายุคน นักการเมือง ถามมึงว่าหยังพวกปวก พวกปวกมันธรรมดาเด้ สูตกค้างตั้งแต่สมัยพระพุทธเจ้าองค์ใด แม่มึง กูบ่เคยได้ยินชื่อนี้อีกแล้ว มันไกลขนาดนั้นเด้ บ่แม่นว่านั่นเด้ เขาก็ตกนรกคือกันแหม อยู่ในนรกก็พอแฮงแล้ว พุทธเจ้าองค์นั้นสิว่าเลยล่ะ ได้นรกไล่ลำดับขึ้นมาจนว่ามาเป็นเดรัจฉาน จากเดรัจฉานก็ลงนรก ก็ลงมาเปรตอีก ก็มาเดรัจฉานอีก ก็ไล่กันอยู่พอส่ำนี้แหม จั่งซั้นแล้ว เท่าใดล้านพระพุทธเจ้าเด้ เท่าใด 500,000 กว่าพุทธเจ้า ซั่น แม่งบาดนี่ หนักกว่าเทวทัตอีกเด้ เทวทัตจั่งสิแค่แสนเด้ นี่ 500,000 กว่าแล้ว มันธรรมดาบ่ ปวก นั่นแหละ สุดท้ายของอัน แต่ว่ามันเป็นเดรัจฉานก็ดี มันสิหึงหวงฮังมัน มันสิหึงหวงดินของมัน สิจับกันเป็นก้อนเป็นกลุ่ม พวกมีความคิดเดียวกันไปอยู่นำกันเด้ ปวกมันมีหลายชนิดเด้ สังเกตอยู่บ่เดี๋ยวนี้ คิดเบิ่งดู สักกะปวกก็ยังมีหลายอยู่ ปวกหัวสั้น คราบกินใบตอง เนาะ ปวกในดิน ปวกน้อย ปวกไก่น้อย ปวกใหญ่อีก โอ้ย หลายชนิดเด้ปวก มดแดงก็ยังมีหลายชนิดเนาะ บัดนี้คนก็ยังมีหลายชนิดเนาะ ยังมีคนดำคนแดงอีก จั่งซั้นแหล้ว ภาษาก็หลายภาษา เห็นบ่ จั่งซั้นแหล้ว แยกเบิ่งเด้อ สัตว์แต่ละชนิด ชนิดก็มีเลย สัตว์ สัวปลวกจั่งซี้ก็แยกเด้บัดนี้ ปวกหัวสั้น ปวกหัวนั่น ปวกอันนี้ ปวกไล่ลงมา เท่าใดชนิดเด้นั่นน่ะ บ่ซั้น คือจั่งเพิ่นว่าเปรต 12 ชนิดจั่งซี้ นั่น เปรตคำเดียว ไล่แยกชนิดลงมา เทวดามีจักชนิดบัดนี้ แน่ เทวดาก็ยังมีหลายชนิด ชนิดจาตุม ตาวติงสา นั่น ดาวดึงส์ ยามา ดุสิต นั่น ไล่กันไปชนิดพรหมเด้บัดนี้ ชนิดพรหมไล่ไปฮอดชนิดอรูปภพไปเด้บัดนี้ ก็เทวดาเดียวกันนั่นแหละ เราแยกลำดับความดีซื่อๆ เดียวกันนั่น เทวดาก็มีเท่านั้นคือกัน นรกบัดนี้ หรือว่าโลลุวะนรก แยกออกไปอีกเด้ 2,000 เด้อ บัดนี้หนักกว่าเก่าอีก มันหลาย เอาแท้เฮาเห็นนี่นะ เอาหน้า ปวกชนิดเดียวนี่ ปวกชนิดเดียวนี่ก็หลายกว่าคนในโลกแล้ว แม่นบ่ เอาชนิดเดียว บ่เอา 12 ชนิด ปวกก็ 12 ชนิด มดก็ 12 ชนิดจั่งซี้นะ หมาก็มีจักชนิด เอา พวกเจ้าว่า เห็นบ่ล่ะ นี่มันแยกแยะอยู่นี่ เห็นบ่เนี่ย ก็จั่งซั้นแล้ว แจกแจงรายละเอียดให้ฟัง ในความว่านก เอา นกบัดนี้ นกมีจักชนิดบัดนี้ ไล่เบิ่งแหม มันสิบ่หลายกว่า 12 ชนิดอยู่บ่นก แม่นบ่ล่ะ ก็จั่งซั้นแล้ว นกก็เลยเป็นจั่งซั้นแล้ว แต่งัวก็มีหลายชนิด งัว ควายก็มีหลายชนิด ควาย เป็ดก็ยังมีเป็ดแดง เป็ดเทศเนาะ ไก่ เอา จักชนิดไก่บัดนี้ เอา ก็ยังมีไก่งวง มีไก่งวง มีไก่ตับ มีไก่พื้นบ้าน มีไก่พันธุ์ มีไก่หยังละ สารพัด เฮาก็ยังไล่บ่ถืก นั่นแหละ แจกแจงบัดเทียบเบิ่งเด้อ นรก แต่ละหลุม แต่ละหลุม แต่ละชื่อ แต่ละหลุม เอาง่ายๆ ฟังเข้าใจง่าย บริวารอย่างละ 2,000 แปดหลุมมีเท่าไหร่บัดนี้ นั่นแหละ จั่งซั้นแล้ว คนก็มีจักประเทศ มีจักภาษา ก็เอาเบิ่งดูบัดนี้ ยังมาแยกคนดำคนแดงอีก แม่นบ่ คนขาวคนเหลืองอีก มันเป็นจั่งซั้นติ นั่นแหละคือความแตกต่าง จั่งว่าพวกเฮาบัดนี้ หันมาเทียบให้ฟังแหน่ พอรู้เรื่องแหน่แล้วล่ะ อิหยังก็ดี คนก็ยังมีหลายชนิด หลายภาษา สัตว์ก็หลายชนิด หลายภาษาสัตว์อีก ปลาก็หลายชนิด หลายภาษาปลาอีก นั่น ปวกก็หลายชนิด เนาะ คนก็ยังหลายชนิด ธรรมดา บัดนี้ว่าเทวดาก็หลายชนิดนั่น เห็นบ่ล่ะ ซั่นตั๊ว ฉะนั้นอิหยังก็ช่าง คือบัดนี้เฮา ขึ้นชื่อว่าความเกิด เกิดเป็นอะไรก็ช่าง ทุกข์ด้วยกันทั้งนั้น เฮ็ดจั่งใดภพชาติเฮาสิสั้นเข้า ฉะนั้นจึงบอกว่า ให้พากันสัญญาเอา บันทึกเอาเฉพาะความจริง คนเฮามันเกิดเพราะว่าสัญญานั่นแหละ เว้าตามบาลีบัด ตามบาลีเด้อ ฉะนั้นเฮาบันทึกสัญญา เมมโมรี เอาเฉพาะความจริงอย่างเดียว ถึงแม้นว่าเฮาสิละได้หรือบ่ได้ก็ช่าง แต่ว่าขอให้จับความจริงเอาไว้ ยึดความจริงเอาไว้ ยึดธรรม พึ่งธรรม พึ่งตนอย่างเดียว นี่แหละ จึงบอกว่า ธรรมนั่นมันเป็นของมันอยู่จั่งซั้นตลอดเลย แสดงความเป็นอนิจจังอนัตตาอยู่ตลอดกาลทุกเมื่อ ไร้กาลเวลา เรียกอกาลิโก แม้นพระพุทธเจ้าจะเกิดขึ้นหรือไม่เกิดขึ้นก็ช่างนะ แต่ว่าความเป็นอนิจจังอนัตตาเกิดตลอดเลย พระพุทธเจ้าแสดงเรื่องใดมากที่สุด อนิจจัง ทุกขัง อนัตตาเด้อ นั่นแหละ ธรรมคือสิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา นี่คือธรรม นี่ แต่ว่าในโลกนี้หรือโลกใดๆ ก็ช่าง สิ่งที่แน่นอนที่สุดในโลกมีอยู่อย่างเดียว มันยังเอา ความแน่นอนที่สุดของโลกคือความไม่แน่นอน แน่นอนที่สุดคือความบ่แน่นอนเอง หาความจีรังยั่งยืนบ่ได้เลย นั่นแหละ มันจึงแสดงอนิจจังอนัตตาไว้ ถ้าผู้ใดยึดกับผู้นั้นทุกข์ตั๊ว แต่ว่าทุกคนจับความจริงไว้เด้อ ยึดความจริงไว้ บันทึกความจริงไว้ สัญญาความจริงไว้ เมมโมรีความจริงไว้ อย่าหนีนอกความจริง ถ้าเฮาอยู่กับความจริงนี่แหละ เฮาก็เอิ้นว่า พึ่งธรรม คือพึ่งความจริง การเห็นตามความเป็นจริง การคิดตามความจริง การเว้าตามความจริง กระทำตามความเป็นจริง เพียรตามความเป็นจริง ระลึกนึกหยังก็ซ่างตามจริง ตามจริงตลอดเลย พวกนี้ห่างไกล จักว่าห่างอบายเด้ นั่นแหละ เพราะจิตเฮาสิบันทึก ข้องอยู่เฉพาะความจริง ไม่ทำโกหก แต่ว่ามันก็ขึ้นทางสูง ถ้าบันทึกจังซี่แล้ว บางคนที่ขึ้นไปแล้ว สิเป็นภูมิเทวดา รุกขเทวดา เป็นมนุษย์ หรือพรหมโลกขึ้นไป มีสิทธิ์บรรลุเบิด ว่าเฮาบันทึก อยากว่าบันทึก บันทึกเฉพาะความจริง ความจริงที่พระศาสดาเฮานำออกมาสอนนั่นเอง เลยเอิ้นว่าพุทธธรรมสงฆ์มั่ง พึ่งตนพึ่งธรรมมั่ง คำว่าพุทธะ จะมาเว้ากันง่ายๆ หลายเด้ พุทธศาสนาซั่น แล้วเบิ่งจักหัวโขนอิหยังแน่ สูบไปในหัวพวกหมู่ภิกษุนักบวชก็ดี แม่นบ่ล่ะ มันบ่แม่นพุทธศาสนา มันไม่ใช่หนทางของผู้รู้เด้นั่นน่ะ นั่นนี่ มันเป็นหนทางของผู้หลับ ไสยศาสตร์นั่นน่ะ เดรัจฉานวิชาน่ะ ของผู้หลับเด้นั่น ไสยะแปลว่านอนเด้อ ของคนหลับ ของคนไม่รู้ นั่นแหละ ก็ศึกษาความจริงเข้าไป ศึกษาไปเรื่อย ศึกษาไปเรื่อย เดี๋ยวก็เข้าถึง เมื่อเข้าถึงความจริง รู้แจ้งเห็นจริงตามความจริง ปล่อยวางได้ แล้วเอิ้นพุทธะ จิตคือพุทธะ บัดนี้ จิตกับผู้รู้ ผู้รู้คือจิต หรือจิตคือพุทธะ อันเดียวกันเด้บัดนี้ จังซั่นล่ะ แล้วถ้าทำไม ถ้าตายอีก ถ้ามันซื่นไว้ เดี๋ยวมันก็จับจุดได้หรอก เอาถ้า บ่ซั่นก็นอนอยู่นี่แหละ บ่ซั่นก็แดกไปหน่วยตา ยัดเข้าไป ยัดเข้าไปในหน่วยตา ซั่นแหละ ดูสิมัน พร้อมใส่ผักใส่ส่งไปยายฝ่ายกินน้ำอยู่ หมาก็ขาเป็นซี้นตากแห้งไปอัน ส่งให้ คำพูนส่งให้แล้วล่ะ คือซี้นหมา ซี้นหมา ซี้นแห้ง ซี้นแดดเดียวเด้อ ยายฝ่าย มันส่งซี้นแห้งไปนั่น ฆ่าหมากินซุมื้อ โตมโตมอยู่ สั่งมัน เณรก็สิอ่อมซะก่อน ใส่ผักใส่ แม่ยังสินอนอยู่นี่ จักหน่อยเอามาอ่อมอีหลีเด้นี่ หักตะไคร้มา กันข้าวจักหน่อยนี่ หรือสิป่นกินหัวเก่านี่ นี่ หัวเก่าอ่อนๆ จังซั่นแหละ เณรก็ฆ่ากินซุมื้อ อ่อมใส่ผักใส่ หมาก็เช็ดซี้นแดดเดียว ส่งไปให้ยายฝ่าย เพิ่นพากันกินอยู่กรุงเทพฯ พุ้น เพิ่นจักกินซี้นหมาบ่นะ ว่าแล้ว อีมาลีหน้าใหญ่ ก็นั่งกินอยู่นำเขานั่นแหละ แต้วใหญ่แต้วอ้วนก็อยู่หั่น อีแห้งก็อยู่หั่น พากันกินซี้นหมาล่ะสู ตาจุ้ยนำฆ่าซุมื้อโลด เดี๋ยวมื้อใดอ่อมเณรซะก่อน แช่แข็งไปให้กินดอก อ่อมใส่ผักใส่เนาะ จังซั่นล่ะ พวกเจ้าเคยอ่อมปลาหมึกใส่หนูบ่ หนู บ่ มีอยู่เด้ โอ้ย เกิดอาเพศยังไงเนี่ย แปลกว่าพวกเจ้าว่า เพิ่นเอาปลาไหลมา เอาปลาไหลมาอ่อมใส่หนูก็มี โอ้ย ลมพัดว่าซั่น บ่เป็นตาแม่นก็แม่น ปลาค่อปลาไหล กับหนูทองขาวมาอ่อมด้วยกัน มันเคยมีอยู่บ่ เปลี่ยนว่าซั่น จั่งแม่นอีหยัง ซั่นแหละ ทาตา ทาตา เปลี่ยนท่านั่งแล้วก็ทาไปเรื่อย เดี๋ยวทาหูเด้ มันเย็น สิหลับกว่าเก่าอีก ทุกคนพึ่งความจริงเด้อ ถ้าเฮาฮู้ความจริงแล้ว ความจริงเนี่ยคือว่าเฮาบ่ไปมีความหวังว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาลให้ บ่ไปมีความหวังสิ่งศักดิ์สิทธิ์ เทวดาอินทร์พรหมทั้งหลาย พระเจ้า พระพรหม พระอินทร์ สิดลบันดาลความร่ำความรวยให้เฮา นี่คือความจริงที่เฮาฮู้จักแล้ว เข้าใจดีแล้ว แล้วเฮาก็ทำอิหยังก็แล้วแต่ ในการให้ทาน ในการช่วยเหลือผู้ใดก็ช่าง คือเฮาบ่ไปขอ บ่ต้องไปแลกของ บ่ต้องไปแลก บ่ต้องไปมีแนวแลกเปลี่ยนดอก บ่ซั้นสิ่งที่แลกเปลี่ยนสิฝังใจเฮาไว้ตลอด เป็นความอยาก นั่นแหละมันทุกข์ เพราะว่ามันบ่รู้ความจริง มันก็เลยเป็นจั่งซั้น ทุกข์ทรมานกังวลอยู่หั่น ถ้าเฮารู้ความจริง คำว่าธรรมะนี่คือความจริงของสรรพสิ่งทั้งหลาย มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา ถ้าเฮารู้ตัวนี้แล้ว เกิดภพใดชาติใดก็ช่าง เป็นหยังก็ช่าง ย่อมมีการเวียนว่ายตายเกิดจั่งซี้ เนี่ย ต่อมา สัตว์โลกเป็นไปตามกรรม คือการกระทำของตัวเอง เฮาคือบ่เฮ็ดแต่แนวมันดี เริ่มจากจิตเจตนาดีๆ จิตเจตนาดีๆ เนี่ยเป็นการบันทึกที่ดี สัญญาที่ดี เห็นบ่ล่ะ สัญญาจำความจริงเด้ สัญญาความจริง อันนี้บ่คือสัญญาความที่บ่จริงเด้ ที่บ่จริง มีความหวังว่าเทวดาอันนั้นนี่สิ พระเจ้าสิดลบันดาลให้ร่ำให้รวย บ่ให้ป่วยบ่ให้ตาย หรือตายแล้วสิได้ไปอยู่นำพระเจ้า ขอร้องแบบนั้นแบบนี้ เพื่อให้พระเจ้าเห็นใจ เอาไปอยู่นำจั่งซี้นะ เอาไปอยู่นำมันก็ไปตายคือเก่านั่นแหละ แม่นบ่ล่ะ จั่งซั้นแหละ ให้เห็นอนิจจัง ให้เห็นอนัตตา เห็นอนิจจัง เห็นอนัตตาได้แล้ว มันก็รู้ตื่นเบิกบานแล้ว มันทุกข์มันก็เกิดบ่ได้ มันก็เหลือแต่ร่างกาย มันบ่ได้ทุกข์นำกายดอก ขันธ์ห้าเป็นตัวรับกรรมเก่าซื่อๆ ก็เจ็บปวดนั่นแหละ มันก็รับแบบนั้น แต่ว่าจิตมันบ่หมุนเข้าไปในนี่ดอก มันบ่แล้ว มันรู้แล้ว มันทันแล้ว มันบ่โอด บ่ครวญ บ่โอยแล้ว มันเลยบ่ได้ทุกข์ เฮาหมายเอาตัวใจ ตัวความรู้สึกเลย พอใจกับไม่พอใจบ่มี บ่มีแหละ ว่าง ว่างอยู่จั่งซั้น แค่บำบัดมันไปซื่อๆ ปวดหัวก็กินยาแก้ปวด ปวดแข้วก็ไปถอนออก เนี่ย บำบัดมันไปส่ำตายหนึ่งเด้ มันบ่ยึดแล้วนี่ บ่ยึดอุปาทานขันธ์ห้าแล้ว มันอยู่บ่ได้มีหยังยาก นั่นแหละ แล้วความทุกข์นี่ ความทุกข์ร้อนกังวลทุรนทุราย มันก็เกิดจากความคิด ที่เฮาไปหวัง หวังให้ผู้นั้นผู้นี้ซ่อยเหลือมั่ง พึ่งผู้อื่นมั่งก็แม่น อยากได้นั่นนี่ เป็นนั่นเป็นนี่มั่งก็แม่น หลายอย่างอยู่ดอก ถ้าเฮาบ่เข้ามาศึกษาธรรมะ หาทางพ้นยาก บ่พ้นเลยล่ะ ถ้าบ่ศึกษาธรรมะไป บ่พ้นเลย บ่ว่าแต่หาทางพ้นยาก แต่ว่ายากก็คือยังมีอยู่ ต้องว่าบ่มีซะเลยซะ บ่มีซะเลยนะ ต้องเข้ามาหาธรรมะ มาศึกษาคำจริงที่พระศาสดาเฮาบัญญัติไว้แล้ว เว้าไว้แล้ว บอกทางไว้แล้ว เฮาสิเดินตามหรือบ่เดินตามต่างหากนะ ว่าบัดนี้ หลายๆ คนที่ว่าให้พร้อมซะก่อนเด้อ บ่มีทาง มันบ่มีความพร้อมเด้ ความอยากมันขวางไว้ ความอยาก อยากได้ อยากดี อยากมี อยากเป็น อยากร่ำ อยากรวย มันขวางไว้ มันดึงไว้ ลากไว้ เฒ่าปานใดก็ซ่าง ขนาดเฮ็ดหยังบ่ได้ มันก็ยังอยากเนาะ ก็ยังมาบ่ได้ จั่งซั้นแหล้ว จึงบอกว่า ถ้าเฮาอยากพ้นทุกข์จากความเวียนว่ายตายเกิด จากสังสารวัฏจั่งซี้ จากนี่แหละ ความมาเกิด ยึดความจริงเอาไว้ บันทึกความจริงไว้ สัญญา จำเอาเฉพาะสิ่งที่มันเป็นความจริงเอาไว้ มีสัมมาทิฏฐิเป็นต้นนั่นเอง เฮ็ดไปเถอะ นั่นแหละ ภพชาติมันค่อยสั้นเข้า สั้นเข้าเองดอก เพราะว่าหยัง เวลาเฮามาเกิด เฮาก็เกิดพบพ้อพระพุทธศาสนาหนึ่ง ถ้าบ่พบพ้อพุทธศาสนาก็พ้อพระปัจเจก มันก็ได้ต่อความดีไปอีกแม่นบ่ แต่ว่าพ้อพระปัจเจกก็มีพระเจ้าจักรพรรดิ แต่ส่วนมากถ้ามีพระปัจเจก มีจักรพรรดิไปคู่กันอยู่ดอก จักรพรรดิอาจจะ จักรพรรดิเพิ่นพาสร้างความดีดอก บ่รบราฆ่าฟันไผดอก บ่มีผู้ใดกล้ารบดอก แต่รุ่นนั้นล่ะ ครองโลกตั้งสี่โลกบ่แฮงแล้วเนาะ ก็เลยมีแต่การ ซ่อยเหลือกันในการทำมาหากิน ซ่อยกันสร้างความดีพร้อม เข้าใจบ่ล่ะ ทำมาหากิน สร้างความดีแบบนั้นแบบนี้ หลายอย่าง นั่นแหละ ให้ทุกคนสัญญาแต่ความจริงความดีเอาไว้ แต่ว่าความดีคือว่าล่ะว่า ความดีของคนกับความดีของพระมันคนละเรื่องกันเนาะ ความดีของคนคือได้เป็นดีมีรวย นั่นละดีกู นั่นเด้ จั่งซั้นเด้ เขาถามเฮาฮู้จักบ่บารมี บารมีแปลว่าคนรวยเด้ จั่งซั้น เฮาสิไปเว้าหยังกับคนพาลน่ะ เสียดายน้ำลายเนาะ ถ่มถิ่มยังสิมีประโยชน์ให้มดกินกว่าอีก น้ำลายก็เป็นทานได้เด้อ ฟังดีๆ เด้อ ของที่ติดไปตามขี้แข้วเฮานี่ เฮาไปยืนแกะ แกะ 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 เฮาก็ถ่ม ถ่ม ถ่มลงให้มดแดงเด้ มันใหญ่กว่ามดพุ้นเด้ มันกินอิ่มเป็นครอบครัวพุ้นเด้อ เบิ่งดูนั่น ฉวยโอกาส เข้าใจบ่ บ่มีของถิ่มจักอย่างเด้ ถ้าเฮาคิดเป็นดอก คิดเป็นสัมมาทิฏฐิดอก เข้าใจบ่ล่ะบาดนี้ เนี่ย เฮากินแข้วไปนี่ ไปยืนอยู่หม่องหั้นยืนอยู่นี่ ห่าลางเทื่อก็นั่งอยู่หั่น ก็ถ่มลงให้มดให้แมงได้กิน อาหารของมัน เข้าใจบ่ล่ะ ซี้นเด้ เจ้า ซี้นหมามันติดแข้ว ซี้นหมามันติดแข้ว หาลางมื้อก็ซี้นเมียน้อยนี่ล่ะ จิตเฮาบันทึก รู้จักบ่ มันบันทึกเอาเฉพาะสิ่งดีๆ สิ่งที่เป็นประโยชน์ เป็นประโยชน์ต่อผู้อื่น เข้าใจบ่นี่ แล้วเอิ้นว่าดีๆ เป็นประโยชน์ต่อผู้อื่นเด้ ไปกินแข้วออกก็เป่าออก เป่าออก มดคราวเดียวก็หุ่มสับหลาบเลยล่ะ หามไปเด้นี่ พากันดีใจล่ะ โอ้ย ได้แนวให้ลูกกับเมียเฮาแล้วล่ะ ตึง ตึงไปเด้ ขี้แข้วบ่กี่อันเด้นั่นน่ะ จั่งซั้นแหล้ว และอาหารของเขา จั่งซั้นแหละ จั่งว่าคิดดีไว้เถอะ สิว่าอิหยัง เศษน้ำที่เฮาล้างถ้วยล้างจาน เททิ้งลงไปลงดิน แม้นไม่ระวังให้เกิดเป็นบุญก็ยังเป็นบุญ จะกล่าวไปใหญ่กับบุคคลผู้มีเจตนาที่จะให้ จิตของผู้ให้ อย่าไปคิดว่านั่นเป็นของน้อยเด้ จิตของผู้ให้ย่อมยิ่งใหญ่เสมอ เพราะความเสียสละแห่งตน จึงว่าทุกคนที่ว่าเวลาให้ทาน ฝึกหัดให้ทีละหน่อยซะก่อน มันจั่งบ่เสียดาย เข้าใจบ่ล่ะ ที่บอกว่า เจ้าบ่ต้องมาทานหลายดอก ผู้ละบาทนะ เอาผู้ละบาท มันหน่อยหนึ่งมันบ่เสียดาย มันก็บ่ไปอ้างหมู่พร้อมเด้ บาทเดียวเนาะ นั่นแหละ จิตของผู้ให้ย่อมยิ่งใหญ่เสมอ แล้วก็เป็นคนบ่แบกรับ บ่หนักในภาระในความอยากได้ บ่แบกรับในความว่าอยากอ้างหมู่ว่ากูทานอันนั้นทานอันนี้ ไม่เอาไปอวด ไม่เอาไปอ้าง เลยฝึกหัดไปซะก่อน สละออกทีละหน่อยหน่อยหน่อย จนชิน ชินแล้วมันหลายก็ซ่างได้บัด บ่ปาก บ่เว้าหยัง บ่ขอหยัง จั่งซั้นล่ะเว้ย ขนาดขี้มูกน้ำลายมันยังเป็นประโยชน์ เห็นบ่ พ่อใหญ่คอนสั่งขี้มูกลงมดแดงกินยั่วๆ อยู่นั่น อาหารมัน แต่จั่งซั้นล่ะเว้ย ขี้แข้วเฮาเนี่ย อาหารมด อาหารแมงได้ทั้งนั้น นั่น ยังว่าเฮาบ่ได้ให้เสียโอกาสจักอย่าง ทานซุมื้อเด้สู จั่งซั้นแหละ ก็ทานนี่แหละ ก็ตั้งใจให้มันนี่แหละ ท่านใดต้องการน้ำ ให้ได้น้ำ ท่านใดต้องการอาหาร ให้ได้อาหาร เนี่ย ขอท่านทั้งหลายนี่ จง เมื่อได้รับผลทานนี้แล้วจงมีความสุขเถิดเด้ เฮาบ่ขอหยังเด้ สิไปว่าหยังกับเฮาตั้งใจไป คือกล้วยอันใดมันซ้ำมันเน่าจั่งซี้ เฮาก็ขนไว้ ขนไว้ ยามมื้อเช้าแต้มซากลากอยู่ อยากว่า จักนก จักกา จักกะแต กระรอก มันแล้ว แล้วยังอีก จักกิ้งกือเด้น่ะ จักมด จักปวกเด้ ขึ้นมากิน จั่งซั้นแหล้ว นั่นแหละ เฮาบ่ได้ฉวยถิ่มโอกาสจักเม็ดเลย จึงว่าบันทึกสิ่งที่ดีไว้เถิด ขี้มูกน้ำลายก็ยังอัน ท่านใดต้องการอาหารให้ได้อาหาร ท่านใดต้องการน้ำก็ให้ได้น้ำเด้ เบิ่งดู มันบ่ได้เสียถิ่มจักอย่างเด้ แต่คนคิดเป็นสัมมาทิฏฐิ เข้าใจบ่ล่ะ คิดให้มันตามเป็นจริงติ จริงบ่ซั่น มดมันกินอยู่ว่า เอาขี้มูกน้ำลายก็เลย มันก็ขี้ดังนิดหน่อยมันยังกิน จั่งซั้นตั๊ว นั่นแหละ เฮ็ดมันเป็น พวกล้างถ้วยล้างจาน สาดน้ำทิ้งลงสู่ขยะคูคลอง เห็นบ่ ยังเป็นบุญมากกว่าที่ทานของเยอะๆ แล้วไปปรารถนาขอเพื่อความอยากได้ อยากดี อยากมี อยากเป็น ตั้งจื่อไว้ดีๆ เด้อ คำว่าบุญคือหยัง บุญคือความสงบเย็น พี้ สงบเย็นสบายใจ บ่ได้มีความเร่าร้อนกังวลในความอยากได้ อยากดี อยากมี อยากเป็น โดยไปหวังให้ผู้อื่นดลบันดาลให้ บ่มี เห็นบ่ล่ะ ซั่นตั๊ว ขี้แข้วก็เป็นบุญได้เด้อ ฟังดีๆ มันผู้ใดเทศน์ได้แนวนี้ ขี้กระเทอะน้ำลายนี่เป็นบุญได้เบิด ถ้าพวกเจ้าเฮ็ดเป็น จั่งซั่นแหล้ว เศษน้ำล้างถ้วยล้างชาม หรือเศษอาหารสาดลงไปนั่น ท่านใดต้องการอาหารได้อาหาร ท่านใดต้องการน้ำก็ได้น้ำ ขอท่านทั้งหลายจงได้ผลทานนี้ แล้วก็ท่านจงมีความสุขเถิด พอ บ่ขอหยัง นั่นแหละ เพิ่นเทศน์อยู่ในพุทธวจนะ เพิ่นก็เทศน์อยู่ แต่ว่าเพิ่นบ่ว่าขี้มูกน้ำลายคือเฮา เฮานี่มันอยากเวอร์ จักว่าล่ะ มันอยากเลยเถิด ก็เป็นความจริงเด้ล่ะ เลยเถิดบ่เลยเถิด เอาแม้แต่บ่แม่น ไปพิสูจน์เบิ่งโลด ขี้หูก็ยังเป็นอาหาร นั่นล่ะ ขี้กระเทอะน้ำลายก็ยังเป็นอาหารของสัตว์จำพวกหนึ่ง บ่ซั่นสิว่าบ่ คนอุทิศบุญ เปรตก็ต้องการสี่อย่าง เปรตชนิดนี้ก็ต้องการบ่ถึงสี่อย่าง ก็ต้องการอย่างหนึ่ง อย่างหนึ่ง อย่างหนึ่งไปเรื่อย เทวดาก็ต้องการอาหารอีกอย่างหนึ่ง เห็นบ่ล่ะ เขาก็ต้องการหยัง ก็ฟังธรรมนี่เด้ นี่ละอาหารของเขาก็เลย อาหารใจ แม่นบ่ซั่น ซั่นก็เลย บ่แม่นวัตถุไปกัดกินแหม นั่นแหละ หมู่พรหมก็อาหารทิพย์ ทิพย์หยัง ปีติ จั่งซี้เลยก็แผ่ไปหากันจั่งซี้ เพราะซั่นเพิ่นสิว่าสูงสุดในการแผ่อุทิศส่วนบุญอิหยังสูงสุด ก็การแผ่เมตตาเด้ แผ่เมตตาเด้ จิตของเฮาที่มันเกิดความสุข ปลื้มปีติ ปัสสัทธิ เย็นใจสงบดีแล้ว แผ่ออกไปเลย คือแผ่ ข้าพเจ้าเป็นสุขอย่างไร เช่นไร ก็ว่าไปติ เพิ่นว่า ขอสรรพสัตว์ทั้งหลาย จงเป็นผู้มีสุขเย็นใจเช่นนั้นเถิด เนี่ย เมตตากรุณา บัดนี้กรุณาคือการอุทิศผลทานบุญกุศลกรรมดีเด้บัดนี้ กรุณา แต่กรุณาแปลว่าช่วยเหลือเด้ แผ่เมตตาอย่างหนึ่ง กรุณาอย่างหนึ่งเด้อ เมตตาเจโตวิมุตติอย่างหนึ่ง กรุณาเจโตวิมุตติ มุทิตาเจโตวิมุตติ อุเบกขาเจโตวิมุตติอย่างหนึ่ง เป็นไปโดยความหลุดพ้นทั้งจิตทั้งเบิดนั่นแหละ แต่ว่าแผ่เมตตาเวลาเฮา ผู้ใดทรงฌานที่หนึ่ง ที่สอง ที่สามได้ทั้งนั้นเลย นึกเลย จิตมันเป็นสุข มันอิ่มเอิบอยู่แล้วนี่ สรรพสัตว์ทั้งหลายจงเป็นสุข เป็นสุขเถิด นี่ก็ว่าไปติ บัดนี้แผ่กรุณาคือการอุทิศบุญเอง ขอผลทานบุญกุศลกรรมดีที่เขาต่อเนื่องกัน เข้าใจบ่นี่ ต่อเนื่องกันเด้นี่ จากจิตที่อิ่มอยู่แล้ว จิตเป็นสุขอยู่แล้ว ปัสสัทธิก็ว่า อิ่มเอิบด้วยอาการปีติปลื้มออกมาแล้วก็ว่า แล้วก็แผ่ว่าขอท่านทั้งหลายจงมีความสุข หรือว่ามีความรู้สึกดุจดังข้าพเจ้าก็ได้ เห็นบ่ล่ะ ต่อมาไล่ลงมานี่ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้าทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่สรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณทุกหมู่เหล่าบัดนี้ บัดนี้มุทิตาคือหยังเอา มุทิตาเป็นการร่วมความยินดีเด้ ท่านทั้งหลายเหล่าใดที่กระทำความดีด้วยกายด้วยวาจาด้วยใจ ข้าพเจ้าขออนุโมทนาสาธุกับท่านทั้งหลายเหล่านั้น นั่น บัดนี้อุเบกขาก็ว่าได้บัดนี้ จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหวเช่นไร ขอสัตว์ทั้งหลายจงอย่าหวั่นไหวในโลกธรรมเช่นนั้นเถิด นี่ อันนี้เป็นของเฮาต่างหากเด้อ ผู้ใดสิเอาไปเฮ็ดก็แล้วแต่นะ เพิ่นแสดงไว้ในหนังสือก็ต่างหาก นั่นเป็นสิ่งที่เพิ่นว่ามา หมายถึงเป็นความรู้สึกที่เพิ่นเฮ็ด เข้าใจบ่ล่ะ นั่นแหละ แตกแขนงเอาเองตั๊ว บ่แม่นว่าสินำกันเบิดซุอันซุแนวปานนั้น แต่ว่ามีความหมายเดียวกันคือวิมุตติ จักบ่ล่ะ หลุดพ้นจากสิ่งทั้งหลายทั้งปวง หลุดพ้นจากความเข้าไปยึดถือหยังล่ะ นั่นแหละ หลุดพ้นจากอนิจจังอนัตตานี่ล่ะ สิหลุดพ้นจากหยัง จั่งซั้นตั๊ว นั่นแหละ เฮ็ดของเฮาเฮ็ดประจำอยู่แล้วเนาะ เฮ็ดอยู่เลย ตลอดอยู่เลย นึกไว้จั่งซี้ตลอดเลย เป็นอธิษฐานบารมีไว้ จิตไว้ อธิษฐานไว้ แหละ เพราะว่าความคิดดีที่เป็นสัมมาทิฏฐินะ ไม่ว่ากายวาจาจิตของข้าพเจ้าที่เป็นสัมมาทิฏฐิ เมื่อเกิดความสงบเย็นเป็นบุญเมื่อไหร่ ขอสัตว์ทั้งหลายจงอนุโมทนาร่วมได้เมื่อนั้นตลอดกาลทุกเมื่อ บอก บ่ได้ย้านมันเบิดดอก มันจั่งใด๋สิเบิดเนาะ จั่งซั้นแหละ ลางพวกเขาว่าย้านมันเบิด โอ้ยเนาะ คือว่านั่นล่ะว่า ความเข้าใจ หรือว่าความรู้ ความเข้าไปสัมผัสของคนแต่ละคนมันบ่เสมอกัน เป็นธรรมดา ยังบอกว่าบารมีมันก็สามขั้น ขั้นต่ำ ขั้นกลาง อุปปากับปรมัตถะ ก็คนละอย่างกัน เปลี่ยนท่านั่งใหม่ นั่งสมาธิบัดนี้ มันจะหงายหลังหัวฟาดลง เปลี่ยนท่าใหม่ เพราะฉะนั้นก็เหลียวเบิ่งเวลานั่น เหลียวเบิ่งนาฬิกานั่น นั่นนาฬิกาเหลียวเบิ่งหั่น ทาตาอีก มันแดงว่าเป็นหยังตา แพงไปหาแมงบ่ มื้อใดก็ปล่อยแต่เณรไปกินตับ อ่อมใส่ผักใส่ซุมื้อโลด จั่งซั้นล่ะ ลางมื้อก็บอกให้ตาสินเหยียบหมาตัวนั้นนา มันบ่ย้านรถอีหลีเด้ หมาตัวนั้น รถแล่นมามันเหยียบข้ามเสย แถมซ้ำมาเหลียวตาค้อนงองอนตาสินพร้อมเด้ บอกว่าเหยียบไปอ่อมใส่กันกับเณร มันเอามันใส่กันนะ มันสิพอกันกินแหน่อยู่ในนี่ มันหลายนะ สั่งสมเด้อ บันทึก หรือสัญญาก็ว่าไป คนเฮามันเกิดเพราะสัญญานั่นแหละ สัญญาบ่ดีไปเกิดทางบ่ดี สัญญาเลว สัญญาอันเป็นมิจฉาทิฏฐิ จักว่าล่ะ ไปเกิดทางมิจฉา แต่สัญญาดีก็ไปเกิดทางดี เป็นสัมมา ว่าพวกเฮาทั้งหลายนี่เกิดเพราะว่าสัญญาเด้ จักบ่ล่ะ บันทึกพวกเจ้าไว้จั่งใด พวกเจ้าบ่ถิ่มสัญญา พวกเจ้าบ่ลืม เข้าใจบ่ พวกเจ้าบ่ลืม มันก็เลยไปตามความบ่ลืมนั่นแหละ นั่นแหละ อย่าลืมเด้อ โลกมันสอนให้จำนะ มันบ่ลืม บ่ แต่ว่าธรรมสอนให้พวกเฮาลืม พวกเจ้าคิดฮอดผู้ใด พวกเจ้าก็เป็นทุกข์กับผู้นั้น แม่นบ่ คิดฮอดบ้านก็ทุกข์กับบ้าน พวกเจ้าสินึกคิดปรุงแต่งไปเด้ จินตนาการมโนภาพไป ความรู้สึกก็คือวิญญาณรับรู้ พอใจมั่งบ่พอใจมั่งเด้ นั่น เห็นบ่ล่ะ จั่งซั้น นึกถึงคนที่ซัง เอ้ย เอาละบาด สูนอยากฆ่าเขาเฮิบๆอยู่ จั่งซั้นเลย นั่นแหละจึงว่าเฮายึดติดกับสิ่งใดมันก็เป็นทุกข์กับสิ่งนั้นแหละ ยึดติดกับเงินกับทองก็เป็นทุกข์กับเงินกับทองนั่นแหละ มันก็เกิดกับอันนั้นแหละ ความรู้สึกเกิด อยากได้เพิ่ม โมโหบ่ได้เพิ่ม เบื่อมีคนขัดขวางไปกูได้ มีเบิดเด้ นั่นแล้ว ถ้านึกถึงเงินก็มีหลายอารมณ์ เห็นบ่นะ จั่งซั้นแหละ อารมณ์โกรธก็มี ขนาดซื้อเลขก็ยังสูนให้เจ้าของแหม อุ้ย ใครกูกลับซะหีแมงนี่ว่าเนาะ เบิ่งโลดน่ะ ตายตอนนั้นนะแม่ลงนรก คือตาสินลาวล่ะ ลาวบ่กลับ ลาวว่าตับแตก ลาวว่า โอ้ย ตายเนี่ยแม่ ตับแตกอีหลีนี่ แล้วสูนให้เจ้าของ ซื้อเลขบ่ถืก จั่งซั้นเนี่ย มาถามลองเบิ่งแหม อยากคอขาด จั่งซั้นแล้ว อยู่นี่ก็มีครูสอนคณิตศาสตร์ เพิ่นก็ไปถามเอาเนาะ จั่งซั้นล่ะ จั่งว่าทุกคนบันทึกเอาสัญญาเอาเฉพาะความจริง บ่ว่าความดีเด้ ความดีเนี่ยก็คือว่าคนมันก็ถือว่าดีต่างกันแม่นบ่ ผู้ใดรวยผู้นั้นดีก็ว่าจั่งซี้เด้ บ่ได้รู้จักว่าอันชั่วช้าสารเลวเด้ บ่จักเด้ รวยเพราะว่าเบียดเบียนรังแกข่มเหงจั่งซี้ มันก็มีเด้ แหละ เพราะว่าเฮาบันทึกเอาความจริงซะ สัมมาทิฏฐิซะ มิจฉาทิฏฐิ เอา มิจฉาทิฏฐินี่มีโทษร้ายแรงยิ่งกว่าอนันตริยกรรม ที่เด้ ที่นำเด้อ ต้องมีวงเล็บ ใส่นาคาลิขิตไปพร้อม คือวงเล็บนั่นแหละ มันก็ อนันตริยกรรมที่สำนึกได้ ยังมีวันหาย ยังมีวันหลุดวันพ้น เข้าใจบ่ แต่ว่ามิจฉาทิฏฐิที่ไม่มีสำนึกได้ ไม่เป็นไปตามความจริง บ่มีวันหลุดวันพ้นออกจากวัฏฏะอันนี้เลย วัฏฏะแห่งความคิด ความคิดเนี่ยหมุนวนอยู่แต่ความผิดนั่นแหละ บ่มีความถูกเลย มีแต่ความผิด แต่เข้าใจว่าดี พวกเห็นกงจักรเป็นดอกบัว จักว่าล่ะ แล้วเห็นดอกบัวเป็นกงจักร ความคิดของเขาเป็นแบบนั้น เขาเลยบันทึกแต่สิ่งจั่งซั้น พวกมิจฉาทิฏฐินะ ลองเฮาเว้าเรื่องดีๆ แหม มันสิไปยกอ้างเด้ มันบันทึกแม่นบ่ ยกอ้างเรื่องของผู้นั้นมาหักล้างกับเฮา มาหักล้างความดี มาหักล้างความจริง อันนั้น อันนั้น ผู้นั้นคือเป็นจั่งซั้นซั่น ผู้นี้คือเป็นจั่งซั้นนะ เรื่อง 2,000 ปีกว่า มันก็สามารถยกอ้างมาได้ ทั้งๆ ที่บ่ได้เข้าไปเห็นความจริง มันสิเอาความเลวที่มันบันทึกไว้นั่นมาหักล้าง คือจั่งเขาว่าเฮามีไสยศาสตร์มนต์ดำจั่งซี้ โอ้ย อย่าไปเด้ ผีตาเปรต ไสยศาสตร์มนต์ดำกัน ถ้าเว้าแล้วยกตนเป็นคนสำคัญเด้ ผู้ใดมาระวังเด้อ ปลดสร้อยปลดทองให้ ออกบ่ได้เด้ ว่าซั่น ถืกใส่ของมักเพิ่นไปว่าเด้ แล้วสิเลิก เวียนเข้าหน้าไหลออดตอดอีกแล้วบัดนี้ จั่งซั้นแหล้ว นั่นแหละเอิ้นว่ายกตนเป็นคนสำคัญ สำคัญตนเด้ พวกที่ว่าเฮาไปใส่จั่งซั้นจั่งซี้นะ โอ้ย เนาะ ถ้าคนอ้วนใหญ่อืดหืดแน่ เฮาก็หน้าไหลอาตา คือเย็นจั่งซี้ คางคกภูเขาไฟ แล้วก็แถมธรรมดานี่เป็นโรคเรื้อนพร้อมนะ เปื่อยเยอะๆ นะ หน้าไหลอาตาจั่งซั้น ยายเกี่ยวก็คือกัน เอดเฮดอยู่ เบิ่งท้องนะ เทบเท่ง เทบเท่งไปย่ำยางกันเลย จั่งซั้นล่ะเว้ย ถ้าอีแหล่ก็ เอ้ย หน้าไหลออดตอดอยู่ ผัวก็ห่วงห่วงเด้ คือว่าหมาเน่านั่นก็เลย ซึมเซอะอยู่ ยืนคุณนายเด้ เปื่อยย่ำยางอยู่ ผัวเพิ่น แล้วเบิ่งเมียเพิ่น แหล่ออดตอดออดตอดมา โอ้ย นะ เฮาก็ฮ้องใส่แล้ว โอ้ย กูสิใส่ไปหยังเด้ หน้าไหลออดตอดอยู่ ก็ยังว่าจั่งซี้ อีหลีนั่นแหล้ว จะคือหยัง บ่ทันหาแนวเปรียบได้เลย ว่าหน้าไหลออดตอด กินข้าแคะ กินข้าแคะ นั่นแหละ พวกมิจฉาทิฏฐิ บ่ได้เห็นอันว่าสิทำอิหยังเพื่อผู้อื่นได้เด้ ทำเพื่อผู้อื่นบ่ได้เด้พวกนี้ ต้องมีผลประโยชน์รายได้ เขามาเฮ็ดหยังแน่ ถามเอาเงินเดือนโลด จั่งซั้นแหล้ว มันมีเบิดเด้ คุ้มบ่คุ้มเด้ ถามกัน โอ้ย แต่พอมันตายอยู่ในวัฏฏะอันนี้แหละ หมุนเวียนไปอยู่นี่แหละ จั่งซั้น จั่งว่าทุกคนสะสมบันทึกสัญญา เอาเฉพาะธรรมะคือความจริง เอาเฉพาะความจริงอย่างเดียว แม่นเฮาสิเฮ็ดบ่ได้ก็ซ่าง แต่เฮาก็ค่อยๆ บันทึกอย่างเดียว กูฮู้จักอยู่ว่ามันผิด แต่กูเฮ็ดบ่ทันได้ เข้าใจบ่ล่ะ ก็เอาแต่ความจริงนี่แหละ บัดนี้จิตใจมันข้อง มันผูก มันพันอยู่เฉพาะความจริง ใคร่ครวญไปไสก็ซ่าง ก็เป็นไปตามความจริง ความจริงตัวนี้ไผเอามา ไผเป็นผู้มาบอกเฮา ที่มันมีอยู่แล้วตามธรรมชาติของมัน ก็พระพุทธเจ้า มันก็เป็นพุทธธรรมสงฆ์ไปนำกันตั๊ว สงฆ์ก็เจ้าของนั่นแหละ บ่แม่นผู้อื่นเด้ สงฆ์นั่นน่ะ อันนี้สงฆ์สมมติสงฆ์ก็อย่างหนึ่ง เฮาก็ระลึกถึงคุณงามความดีที่เพิ่นได้นำธรรมคำสอนของพระเจ้าออกมาแสดง นี่เป็นสมมุติสงฆ์อย่างหนึ่ง แต่ว่าสงฆ์จริงๆ คือเจ้าของเด้ สงเคราะห์ตัวเองมันเป็นนี่แหละ จึงจะถามยกมือไหว้ตัวเองเป็นแล้วบ่ ไผก็ดี เห็นบ่ล่ะ หรือว่าไหว้แต่ผู้อื่นนั่นนะ คือจั่งเขาจะเอาธาตุมาให้นั่นแหละ เฮ้ย บ่อยากได้ดอก กูเฮ็ดเอาก็ได้ ของกูก็หลายอยู่ หมายถึงนี่ ร่างกายนี่ ดินน้ำไฟลมนี่หนักอยู่นี่ 60 กว่ากิโล แท็กซี่แฮ่งสิหลาย มันอ้วน มันใหญ่ มันก็ 80 พุ้นว่า แท็กซี่ก็ได้ ไปทางพุ้นแล้ว แล้วพระธาตุกูก็มี บ่ต้องเอามาดอก แม่งว่าอยู่ มันหังมาคือเก่าล่ะ บาดมันสิมา ผู้อยากเอามาก็อยากเอามา ผู้บ่เห็นโตก็เอามา ผู้เห็นโตก็เอามา จั่งซั้นแล้ว นี่แหละ เป็นจั่งซั้น สถานที่ใด บุคคลใด มีการปฏิบัติธรรมตามความเป็นจริง อันเป็นเครื่องบูชา คือยินดีกระทำตามพระพุทธเจ้าหรือพระศาสดา สถานที่นั้นย่อมมีบุญ ย่อมมีกุศลเกิดขึ้น ณ สถานที่นั้น ย่อมมีความสงบเย็นเกิดขึ้น ณ สถานที่นั้น พลังจิตหรือพลังแห่งบุญย่อมแผ่ซ่านไปหาที่สุดที่ประมาณไม่ได้ บุคคลที่เป็นญาติหรือรู้ข่าว การให้ทาน การให้บุญ การให้ส่วนกุศลต่างๆ หมู่สัตว์ทั้งหลายย่อมแห่และหล่อหุ้มล้อมเข้ามา เข้าใจบ่ล่ะ สถานที่ใด เข้าใจบ่ นั่นแหละ มันก็มาจั่งซั้นแหละ มันมาก็เลย มันก็ต้องมีเหตุทั้งเบิดนั่นแหละ เหตุปัจจโย อารัมมณปัจจโย เบิดนั่นแหละ จั่งซั้น จะมีเหตุ เหตุแปลว่าเหตุ อารัมมณะคืออารมณ์มันดี จักบ่ อารมณ์ดี จิตดี ความรู้สึกดี ความรู้สึกชอบธรรม มันก็มาของมันเองจั่งซั้น ก็จั่งว่าบอกหมู่ภิกษุสามเณรทั้งใดก็ซ่าง บวชเข้ามาแล้วพากันศึกษา อ่านหนังสือประวัติพระพุทธเจ้าแหน่ พระไตรปิฎกทั้งเบิด อ่านไป เดือนหนึ่งก็จบดอก ภาษามีเท่าใดก็ซ่างอ่านไปเถอะ เดือนหนึ่งก็จบดอก นั่นแหละ จิตใจเฮาสิเริ่มเห็นความจริง เฮาสิเริ่มเข้าถึงความจริงคือธรรมะ เฮาสิแยกแยะผิดถูกออกได้ เฮาสิแยกแยะอันใดเป็นสัมมา อันใดเป็นมิจฉา แล้วเฮาสิสั่งสม แล้วเฮาสิระลึกนึกถึงคุณพระพุทธเจ้า พระธรรมสงฆ์เอง ระลึกไประลึกไปนั่นแหละ จึงว่าบ่มีผู้ใดเฮ็ดก็ซ่าง เฮ็ดเจ้าของแหม สิผู้ใดมาสะออนอยู่นี่ เจ้าของเป็นผู้เฮ็ดเอง พ้นก็พ้นเจ้าของเอง บาปก็บาปเจ้าของเอง สิผู้ใดมาสะออนเนาะ เฮายังบ่ได้สะออนไผ เฮายังบ่ได้งึดไผ เพราะเฮาก็ศึกษาทดสอบทดลองด้วยตัวเองมาเรื่อยๆ เรื่อยๆ แต่เป็นเด็กน้อยพุ้นเนาะ แต่เป็นเด็กน้อยพุ้น หากินแต่เข้าวัดนั่นแหละ กับยามงานคนตายก็เอาพาข้าวไปตั้งไว้ตามมันนั่นนะ หากินได้ก็ปิ้งซี้นเนาะ ขนมตะกี้หายากกะดอก นั่งกินอยู่หั่นแหล้ว กินอีหลีนี่เด้แท็กซี่ บ่ได้กินอีเหล่นเด้ กินอิ่มเลยพุ้นแหล้ว จั่งซั้นแหล้ว ปาดพาข้าวเขาเจ้าตั้งไว้ไปแล้วบาดกินน่ะ ปิ้งซี้นปิ้งนั่นเด้ ตะกี้อาหารบ่ดีปานนี้ดอก ยัง ถ้าได้กินซี้นนี่ บ่ อุ้ย บ่ธรรมดาเด้ รู้จักซี้นบ่เนาะ พวกอันคนบ้านนอกนั่นน่ะ เนื้อควาย เนื้อวัวกับเนื้อหมู หรือปิ้งไก่ นั่นสุดยอดแล้วตะกี้ สิไปหามีหมากองุ่นหมากอันนั้น บ่ทันมีดอกเด้อ สุดยอดหมากสีดา หมากเขียบ หมากม่วง แม่นบ่ยายคุณ โอ้ย บ่แม่นบ่ยายคอน สุดยอดแล้วเด้ หมากเขียบ หมากม่วง ไปจั่งซั้นแหล้ว นั่นสุดยอดแล้ว กล้วย จั่งซั้นล่ะ ก็กินอีหลีนี่แหล้ว บ่ได้กินอีเหล่นเด้ กินจนอิ่มจนอ้วนพุ้นแหล้ว เขาเจ้าตั้งไว้หม่องใดนำไปกินเบิด จะบ่เห็นผีกิน มีแต่ผีตัวนี้ล่ะกิน บ่ได้เห็น บ่มี งานแจกข้าวก็คือกัน หาขุดเอา อันที่เขาสักธงไว้แล้วมีธงขาวๆนั่นน่ะ โอ้ย 5 บาท 10 บาทพุ้นเนาะ แพงกะดอตะกี้ มันธรรมดาเด้ แย่งกันพุ้นแหละเนาะ พอแต่เขาเผลอปั๊บ อวยไปแล้ว อู้ย ได้ 5 บาท เงินมันมีค่ากะดอเนาะ จั่งซั้น ว่าจั่งว่า ทุกคนให้หันเข้ามาหาความจริงของตัวเองเถอะ อย่าลืมเด้อ รวย คำว่ารวยมีทรัพย์สินเงินทองมากมาย จน บ่มีทรัพย์สินคือหมู่ก็ช่าง แต่มีความเสมอกันคือตาย ตายเสมอกัน คิดดีๆเด้อ ทุกคนเกิดมาหากินเพียงแค่ความตาย บ้านเฮาเอิ้นว่าหากินซ้ำตายหนึ่งดอก พวกเจ้าสิเอาหยังกะดอกะเดี้ยแท้ ภาษาส่ำนั้น สิไปดิ้นรนทะเยอทะยานใส่เขาเฮ็ดหยัง คนรวยมันทุกข์คักกว่าเฮาตั๊ว ถ้าเขาไม่ถึงธรรมเด้ เข้าใจบ่ล่ะ ต้องเว้นให้ คนรวย มีเงินทรัพย์สินเงินทองมากมายนั่นแหละ แต่ถ้าไม่ถึงธรรม ทุกข์ยากจนยิ่งกว่าเราอีก ทุกข์ยากจนไทยอยู่นะ จนใจกว่าเฮาอีกเด้ หาทางออกบ่ได้เด้ล่ะนะ นอนหงายก่ายหน้าผาก เฮ็ดได้สิได้กำไรนั่น เฮ็ดได้ได้นะ บริษัทนั่นต้องอยู่ใต้โอวาทกู กูต้องควบคุมมันได้ เห็นว่ามันนอนหลับอยู่บ่นั่นนะ บ่ได้นอนหลับเด้ มันทุกข์เด้ จั่งซั้นแล้ว บัดนี้คนจนที่ถึงธรรมแล้ว มันบ่ได้ทุกข์หยังเด้นั่นน่ะ ซื่อๆ เหลือโตนเขาซ้ำ อู้ย ยังสิหาไปเผาพ่อเผาแม่หยังเนาะ คือเฮาเว้าเดี๋ยวนี้แหละ จั่งซั้นแหละ เผาหัวมันบ้าเหรอ แย่งชิงข่มเหง ร้อยเล่ห์มารยาสาไถเอาเปรียบ มีเบิดเด้ แล้วมันทุกข์นะ เห็นบ่ล่ะ นั่นแหละ อย่าลืมเด้อ หากินภาษาเพียงแค่ตายเด้อ ไผก็ดี ลองฝืนมาฝึกมาหัดมาปฏิบัติธรรมเถอะนะ บ่ต้องไปอยากอายดอก ว่าเกิดเป็นคนทุกข์คนยากคนจน ต้องว่าเกิดเป็นคนจนทรัพย์ภายนอกซะไป จะต้องไปอันอิจฉาริษยาเขา หรือว่าไปทะเยอทะยานกับเขาดอก อันที่ว่าเขารวยๆโดยการโกง เฮ็ดนา เฮ็ดข้าว ปลูกผัก หาตึกแห หาปูหาปลา ขุดขี้โปมกินเป็นน่ะ เอาละ มันน่าภูมิใจและมีศักดิ์ศรียิ่งกว่าพวกขี้โกงเด้อ มีคุณธรรมยิ่งกว่า พวกขี้โกงอีก จักบ่ล่ะ บ่ต้องไปน้อยใจกับเขา อย่าคิดว่าเจ้าของเกิดมาในเป็นคนยากจนทรัพย์สินเงินทองเถอะ ภูมิใจโลดที่ตัวเองปลูกข้าวกินเองได้ หาปลากินเองได้ ขุดจิโปมขั่วแมงจีนูนกินเองได้ อิหยังก็ได้กินไปเถอะ ดีกว่าพวกสิไปกินถ่านไฟในนรกเด้ พวกรังแก พวกข่มเหง พวกเอาเปรียบ ทั้งหลายแหล่เหล่านั้น มึงบ่พ้นดอกนา โกงขี้ดินเพียงใดก็ซ่าง มึงจะได้แบกขี้ดินเท่าโตนั่นแหละ แล้วก็เท่าเม็ดดินพร้อม บ่ธรรมดาเด้ ขี้ดินที่โกงไปนั่นน่ะ เดี๋ยวสิเทียบฟัง ในเท่าโตเฮาเองนะ สมมุติว่าโกงไปในเท่าโตเฮาเองเนี่ย เอาขี้ดินมาปั้นเป็นโตเฮา แล้วแยกเม็ดดิน เจ้าสิตกนรกอยู่เท่ากับเม็ดดินเท่าตัวเอง คิดออกบ่บาดนี่ ก็จะเอาง่ายๆ ว่า คือจั่งเอาก้อนหินมาปั้นเป็นโตเฮานี่แหม ส่ำกันเลยกับโตเฮา ทุกอย่างส่ำกัน แล้วนับเม็ด แล้วนับก้อนหินเบิ่ง แต่ว่ามันใหญ่ ก็เลยอยากให้เปรียบเทียบง่าย บาดนี้เม็ดดินมันน้อย เท่าตัว บาดนี้ แย่งของคนธรรมดาเท่าตัว แย่งของสาธารณะเก้าเท่าตัว แย่งของที่เป็นวัด เป็นสมบัติแห่งพุทธศาสนา 10 เท่าตัว ปั้นขี้ดินขึ้นส่ำคนนะ ฟังดีๆ เด้อ บ่ได้เว้าเล่นเด้ เว้าจริงเด้นี่ มีในตำราหรือบ่มีก็ช่างเด้ บัดนี้ บาดนี้ มันหังมีในตำราก็ดี อ่านเบิ่งโลดเด้อ แบกขี้ดินอยู่จั่งซี้ นั่นแหละ ยามใดมันสิพ้นเอา เม็ดหนึ่งแหม มันยามใดสิพ้น เม็ดละซาด จักว่าเม็ดดินแหม มันเป็นตานับได้บ่เดี๋ยวนี้ จักสิมึงนับได้บ่ มันเม็ดน้อยหรือเม็ดใหญ่ก็ดี นั่นแหละ เรื่องสั้น แบกเรื่องสั้น ขึ้นอยู่กับคุณธรรมของผู้เป็นเจ้าของที่ดิน จักว่าล่ะ เพราะสั้นสิเว้าเรื่องอนันตริยกรรมไว้บ่ ผู้ใดทำร้ายพุทธเจ้า หรือพยายามฆ่าพุทธเจ้า นั่นแหละสูงสุดแล้ว คุณธรรมของผู้นั้น คนคนเดียวนี่ คนคนเดียวนี่ สามารถทำผู้อื่นให้ดีได้ด้วย คนคนเดียวนี่ และวัตถุสิ่งของต่างๆ ก็เกิดขึ้นเพราะว่าคนคนเดียวนี่เอง เห็นบ่ล่ะ พุทธเจ้าบ่ได้มีวัดที่แรกมันบ่ แต่ว่าเพิ่นสร้าง เพิ่นเอาความดีขึ้นมา แล้วบุคคลทั้งหลายเหล่านั้นก็สละความเห็นแก่ตัวของตัวเอง สร้างวัด เพราะทานมันเฮ็ดง่ายกว่าหมู่ เห็นบ่ สร้างวัดน่ะ อนาถปิณฑกะเศรษฐีนี่ สละทรัพย์ที่หามาด้วยความยากลำบากของตัวเอง เห็นแก่ตัวนั่นแหละ จั่งหา อยากกว่าหมู่ มีอำนาจกว่าหมู่นั่นแหละ จั่งหา แล้วเพิ่นก็สละมาจั่งสร้างวัด จั่งมีที่อยู่ให้ภิกษุสงฆ์ทั้งหลายนั่น เอาไปจั่งซั่นตัว นั่นแหละ เพิ่นจั่งว่าให้ทาน ถ้าทานน่ะ จะทานแลกของมันบ่ได้ ทานความเห็นแก่ตัวต่างหาก ต่างหาก แต่สิพูดถึงวัดจริงๆ วัดแรกจริงๆ วัดเวฬุวัน แต่ว่ากษัตริย์เฮ็ด มันบ่คือประชาชนเฮ็ดเด้อ กษัตริย์เฮ็ดกับประชาชนเฮ็ดคนละอย่างกัน นั่นแหละ เพราะว่าหยัง มันเป็นสาธารณะ เป็นสิ่งที่ทำได้ยาก ที่ประชาชนคนทั่วไปจะทำได้ มันเลยแผ่นดินสะเทือนถึงเจ็ดครั้ง พุทธเจ้าเพิ่นเล็งพยานเลยบัด ต่อไปในการข้างหน้า ป่าจะไม่มีให้ภิกษุได้อยู่อาศัยแล้ว ป่าจะมีเจ้าของ ภิกษุทั้งหลายจะเข้าอยู่ไม่ได้ ภิกษุทั้งหลายจะโดนห้าม และภิกษุทั้งหลายจะโดนหาเรื่อง เบียดเบียน รังแก ทำร้าย เข้าใจบ่ล่ะ เนี่ย นั่นแหละเหตุแห่งการลับวัดนั่นนะ ซื่อๆ ว่าลับดอก ก็เพิ่นมีญาณเนาะ เพิ่นมีความรู้ รู้ไกล จั่งซั่น จั่งว่าแต่ละคน แต่ละคนนะ ถ้าศึกษาแล้ว มันสิเอาเองดอก มันถ้ารู้มาเอาเองดอก อิหยังก็ดี บ่ต้องไปฟังจากไผ นี่แหละจั่งบอกว่าความรู้จำกับความรู้จริงน่ะ มันต่างกันอยู่เด้ แต่จริงก็จริงแต่เฮาดอกว่า จริงก็จริงแต่เฮาดอก ถ้าผู้ใดว่าบ่จริง ของเบิ่งกูแม่ เนาะ ถ้ามึงเบิ่งได้ จั่งซั่นแล้ว นั่นแหละ ว่าฝึกหัดไปเถอะ พวกเฮา ฝึกหัดไป สั่งสมเอา บันทึกเอา สัญญาเอา เฉพาะสิ่งที่มันเป็นธรรม สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ และสมาธินะ สั่งสมเอา นี่ สั่งสมเอาธรรม สั่งสมเอาความจริงเด้อ ละเอียดคักแล้วละ ถ้าจะเว้าเรื่องอธิบายนี่ ถ้าเป็นเอาคนมาตำเป็นกระดูก มันมุ่นคักแล้วล่ะ เนาะ เป็นแป้งทาได้แล้ว แม่นบ่ล่ะ จั่งซั้นแหละ ทุกกิทุกกีบ่แฮงนั่นแหละ จั่งว่าให้อธิบายฟัง พยายามฆ่าพุทธเจ้า โทษสูงสุด แม่นบ่ คนผู้เดียวสามารถเฮ็ดให้ผู้อื่นบรรลุธรรม หรือว่าหลุดพ้นออกจากวัฏฏะสงสาร ความทุกข์ ความเกิด ความทุกข์ ความเกิด ความตายในนี่ได้นี่ นับประมาณบ่ได้ แม่นบ่ล่ะ นั่นแหละ เพิ่นเลยมีคุณสูงสุด รองลงมาก็พระอรหันต์ แม่นบ่ ฆ่าพุทธเจ้าอะ ฆ่าพระอรหันต์บ่ รองลงมาอีกก็คือมารดาบิดา แต่ว่ามีโทษเสมอกันเด้ หมายถึงอนันตริยกรรม จั่งซั้น หังบ่เสมอพุทธเจ้าดอก แต่ว่าหมายถึงมันว่าถูกห้ามมรรคผลนิพพาน ถูกห้าม นั่นแหละ เป็นจั่งซั้น มันก็ห้ามของมันเองนั่นแหละ อิหยังก็เลย แล้วก็ยุยงส่งให้แตกแยก เนี่ย ตัวนี้เฮ็ดง่ายง่าย ง่ายๆ เด้อ รุกขเทวดาทดลองใจภิกษุ ไคตั๋วสององค์นั้นเพิ่นบ่ทันตาย ในสมัยพระพุทธเจ้ากัสสปะ ภิกษุสององค์เป็นสหธรรมิกกัน ไปทางใดก็ไปนำกัน ไปนำกัน เบิ่งกันหน้าเขาคือซาคือลือดีแท้ว่า ว่าอันผู้ฮักกันหลายนั่นคือทำท่ามึง พอดีน่ะเพิ่นพากันถือถุงเที่ยวธุดงค์เพิ่นไปนั่นแหละ จาริกไปในสถานที่หนึ่ง พอดี โอ้ย ผมปวดท้อง ก็วางสัมภาระนี่ไว้ เพิ่นเข้าไปถ่าย ออกมาแล้วมีผู้หญิงเฮ็ดวีซิ่นวุบวาบวุบวาบย่างนำก้นติบัดนี้ ทางนี้เห็นแล้ว โอ้ เฮ็ดแนวนี้เนาะ ภิกษุเลว ภิกษุนั่นนี่ตั๋ว คบกับท่านมานานแล้ว บ่น่าสิเฮ็ดจั่งซี้เลย ต่อจากนี้ไปท่านกับผมแยกทางกัน บ่ไปนำกันอีก ผิดเถียงกันอยู่บักหลายปีเด้ ธรรมดาบ่ ในมื้อหนึ่งมันมีการประชุมสงฆ์นั่นแหละ เทวดาเพิ่นก็ โอ้ เฮ็ดได้เนาะ กูสิแก้ได้เนาะ ขนาดบ่ได้ตั้งใจเด้นี่ ทดสอบลง ทดสอบดูเฉยๆ เด้นี่ แต่ว่าถ้าเพิ่นตายแล้ว เป็นได้บัดนี้ มันแปลกบ่ล่ะ จั่งซั้นแหละ เลยไปขอพระผู้มีพระภาคเจ้า พระพุทธกัสสปะ เจ้าข้า ผู้ข้านี่เฮ็ดผิดแล้ว แบบนี้ แบบนี้แล้ว เฮ็ดจั่งใดล่ะ ภิกษุนั่นบ่ยอมคุยกันเลย ก็เว้าให้ฟังทุกเรื่องนั่นแหละ ก็เลยว่า ตอนนี้เธอยังมีชีวิตอยู่ แต่ว่าอยู่คนละฟาก ผู้หนึ่งอยู่เหนือ ผู้หนึ่งอยู่ใต้ แต่ว่าอยู่ในกลุ่มนั่นแหละ เธอจงเข้าไปปรากฏกาย แล้วก็ขอร้องซะ ว่า แล้วก็พูดความจริง ให้เธอทั้งสองได้เข้าใจกันซะ ตถาคตสิเป็นผู้รับรองให้ ก็เลยคุย พุทธเจ้าเลยเฮ็ดให้เห็นเทวดานั่นได้ ภิกษุทั้งหลายให้เห็นเทวดานั่น รุกขเทวดาตัวนั้นได้ ก็เลยเอามาเว้ากัน พุทธเจ้าเลยรับรองให้ เธอแค่ทดสอบทดลองดูเฉยๆ พวกท่านจะมั่นคงไหมในการคือเป็นเพื่อนสหธรรมิก เพิ่นก็เข้าใจกันดีแล้ว เพราะพุทธเจ้ารับรองพร้อมเด้ บ่ธรรมดาเด้ ของพุทธเจ้าต้องแก้ให้เด้ พวกนี้มันสิเป็นอยู่แล้ว พุทธเจ้ารับรองว่าโทษนั้นไม่มีแก่เธอ แต่เพิ่นก็ไหว้แทบเท้าภิกษุทั้งสององค์แล้วก็ ถึงว่าโทษนั้นไม่มีแก่เธอ โทษนั้นไม่มีแก่เธอ นั่นแหละ จั่งซั้นแล้ว บัดนี้ชาตินี้มาเกิดเป็นภิกษุคือกัน หมายถึงเทวดาผู้นั้น เห็นบ่ล่ะ รุกขเทวดาผู้นั้น ตายแล้ว ตายจากเทวดาอันรุกขแล้ว มาเกิดเป็นคนในสมัยของพระพุทธเจ้าโคดม พอตาบวชเข้ามาปุ๊บ มีรูปผู้หญิงย่างนำก้นเลย รู้จักย่างนำก้นบ่พวกนั้น เดินตามหลังอะนะ รู้จักบ่เดี๋ยวนี้ เดินตามหลัง ไปบิณฑบาตทางใด ทางใดเขาก็บ่ให้กินแล้ว เขาว่ามีเมียเนาะ จั่งซั้นแล้ว ถ้าเข้าใกล้บ่เห็นเด้ ถ้าออกมาห่างแน่เห็น อยู่ใกล้ๆ นี่เห็นแล้วนี่ ไปนะสองคนเนาะ มันเป็นเอาเองเด้นี่ บ่ได้แม่นจิต บ่แม่นวิญญาณอิหยัง แต่ว่าเป็นโดยอำนาจกรรม ตัวนี้แก้บ่ได้อยู่แล้ว อำนาจของมัน แรงใดเสมอด้วยแรงกรรมไม่มี เห็นบ่นะ จั่งซั้นล่ะ เป็นโดยอำนาจกรรม ไปจั่งซั้นล่ะ ทดสอบทดลอง เรื่องนี้ถึงหูพระเจ้าปเสน บ้า มันเป็นแบบใดน้อนั่นน่ะ พระเจ้าปเสนขึ้นอยู่เทิงปราสาท เหลียวเห็นภิกษุองค์นั้นย่างมาบิณฑบาต มีผู้หญิงย่างห่างวาเดียว ย่างห่างวาเดียวนึงเด้กับ บ่มั่นใจแล่นขึ้นจั่งหกเจ็ดเทื่อ มา บัดเข้าไปใกล้กันบ่มี บัดแล่นออกมากันมี บัดนี้เลยไปถามพุทธเจ้า พุทธเจ้าเลยเว้าเรื่องอดีตตัวนี้ให้ฟัง มีในบันทึกเด้อ พุทธเจ้าเว้าให้ฟังว่าอดีตของเธอเป็นแบบนี้แบบนี้ พระเจ้าปเสนเลยรับรองว่า ก็ซั่นพระคุณเจ้ามาบิณฑบาตนำผมตลอดเด้อ จนบรรลุอรหันต์เด้ ภาพผู้หญิงคนนั้นจึงหายไป ธรรมดาบ่ เมื่อเพิ่นบรรลุพระอรหันต์แล้ว ภาพหญิงนั้นได้หายไป หนึ่งเพิ่นก็บ่ลำบากในภิกษาหาร จักบ่ล่ะ ภิกษาหารคืออาหาร แต่กี้มันลำบากเด้ มันหากินยากเด้ ผู้ใดก็เห็นผู้หญิงทางหลังเว้ย เขาผู้ใดสิใส่ให้ แม่นบ่ล่ะ จั่งซั้นแล้วบัดนี้ พระเจ้าปเสนเลยอนุเคราะห์ตัวนี้ ก็อยู่ในป่า อันในเมืองของเพิ่นจ้ะ บรรลุแล้ว ภาพผู้หญิงอะไรหายไป จั่งซั้นแหละ อันพระเจ้าปเสนมาเห็นมื้อใหม่ คือบ่มีแล้ว หรือว่าหยังละ พุทธเจ้าเลยบอก บุตรแห่งเราตถาคต นั่น เพิ่นเอิ้นลูกเด้อบาดนี้ อยากว่าล่ะ สิ้นอาสวะแล้ว เพิ่นบ่ว่าเจ้าของดอก แต่ผู้อื่นเป็นผู้ว่า พุทธเจ้าเป็นผู้ว่า เพิ่นก็บ่อ้างเพิ่นดอก เพิ่นนั่งบันลือสีหนาทอยู่จักหน่อยหั่นแหละ ข้าพเจ้าได้ทำกรรมอันชั่วช้า บัดนี้ข้าพเจ้าได้หลุดแล้วจากห้วงแห่งกรรมอันนั้น จั่งซี้นะ บันลือสีหนาท หรือว่าอัปปทานก็ว่าไป อัปปทาน จั่งซั้น นั่นแหละจั่งว่า หรือว่ากรรมมันมีหนักมีเบามีอันนี้ โอ๊ย มันเป็นเรื่องละเอียดอยู่ ถ้าเว้าเรื่องของคำว่าการกระทำคือกรรม บ่มีไผสั่งให้ เฮาสั่งเอาเองเด้อ บ่มีผู้ใดดลบันดาลเด้ จิตเจตนาของเฮาเองคิดขึ้นมาแล้วเฮ็ดไปนำ เว้าไปนำก็มีแหละ สำเร็จอะ สำเร็จตัวใด สำเร็จตัวคิดเด้อ นั่นแหละ มันมีอยู่ดอกเรื่องอัน ถ้าสิเว้าไปอีกก็ยาวอีก หมู่พราหมณ์ทั้งหลายเหล่านั้นก็ว่า กรรมทางกายนี่หนักกว่าหมู่ คือว่าสิเผาเฮือนคนก็ต้องไปเผา พุ้นน่ะ กรรมทางวาจาแบบนั้นแบบนี้ พุทธเจ้าว่ากรรมทางใจ ว่าจิตใจเจตนาน่ะสำเร็จเร็วที่สุด เธอคิดนึกที่จะเผาหมู่บ้านทั้งหมู่บ้านได้ไหม ได้ แน่ ก็ต้องยอมรับความจริงตั๊ว แต่ว่าเธอบอกว่าทางกายนั่นจึงจะสำเร็จแล้ว เธอจูดเผาแต่ละเฮือนแต่ละหลังแต่ละหลังดี แต่ว่าการคิดที่เผาวุบเดียวนี่ทั้งประเทศก็ยังได้ จั่งซั้นแหละ ยอมรับ เลยเอิ้นว่าทุกคนบัดนี้ คำว่าจิตเจตนา ให้ทุกคนสั่งสมบันทึกสัญญา เอาเฉพาะสิ่งที่มันเป็นความจริง บันทึกธรรม เข้าใจบ่ เอิ้นบันทึกความจริง นั่นแหละ แต่สิว่าอันความดี เพราะว่าคนดีมันคนละแบบกัน คนว่ารวยแล้วดี มีอำนาจได้เป็นเจ้าเป็นนายแล้วดี แม่นบ่ล่ะ เฮาบ่ได้ว่าดีเด้ สารเลวเด้ เขาบอกโคตรสารเลวอีกต่างหากนะ บ่ซั้นว่าปวก แต่เท่าใดแสนพุทธเจ้าก็ยังอยู่ หนักกว่าเทวทัตอีกก็ยังมี แต่ว่านั่นเป็นกรรมอันเกิดจากมิจฉาทิฏฐิ มันเวียนอยู่จั่งซั้น บางชาติมันก็ไปเกิดเป็นเสือ มันก็ไปกัดกระต่าย ก็เป็นบาปคือกัน มันสิไปไสวะ นั่นแล้ว สัตว์ไปสวรรค์ได้บ่ ก็ยังเว้าหูอยู่แม่นบ่ โฆสกะเทพบุตรเทวดาหมาคักๆ นี่แหละ หมาเดี๋ยวมันก็ไป เดี๋ยวก็โฆษณาต่อไปให้เฮาดอก เทวดาหมาก็มีแน่ จั่งซั้นแหละเว้ย นั่นแหล้ว ถ้ามันเฮ็ดบาปมันเป็นบาปบ่ ก็เป็น จั่งซั้นตั๊ว แต่จั่งว่าพวกเฮามีจิตเจตนาในการสั่งสมเอาเฉพาะสิ่งที่เป็นความจริงเด้อ นึกใคร่ครวญอยู่บ่อยๆ นะ คือนึกถึงความจริงของธรรม เรียกว่าสัมมาทิฏฐิ และการคิด เห็นปั๊บ สัมมาทิฏฐินี่ก็เห็นตามความเป็นจริง นี่เห็นยาวๆ เข้าใจว่าเห็นยาวๆ จนสรุปลงได้ในบั้น ในชีวิต เป็นสัมมาทิฏฐิ สัมมาสังกัปโป คือการคิดเด้ ดำริคือคิด คิดตอนที่มันเป็นปัจจุบันอยู่เดี๋ยวนี้ เห็นปั๊บ เห็นปั๊บ คิดไปทางดี เข้าใจบ่นี่ คิดไปทางที่มันเป็นธรรม คิดไปในทางที่ไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน หรือว่าไปเห็นดอกบัวนี่ คิดปั๊บ อยากเอาไปบูชาพระเด้ เห็นบ่ เห็นอาหาร คิดปั๊บ อยากเอาไปให้พ่อแม่กินเด้ ให้ผู้มีพระคุณเด้ ถวายพระสงฆ์องค์เจ้าเด้ ให้สมณะชีพราหมณ์ทั้งหลายตลอดทั้งฤๅษีเด้ นี่เรียกว่าสัมมาความคิด แต่ว่านี่ดำริ สัมมาสังกัปโปนี่ดำริ หูได้ยินเรื่องนั้นเรื่องนี้ คิดไปทางดีตลอด เดี๋ยวสั่งสมแต่สิ่งดีๆ เอาเด้อ นะ เพราะว่าสิ่งดีๆ ก็เป็นธรรมะนั่นแหละ เป็นความจริงนั่นแหละ นั่นแหละ ถ้าเห็นถูกต้องอันเดียวแล้วถูกต้องเบิด คือกันล่ะกับติดกระดุมมันน่ะ ถ้าติดกระดุมผิดเม็ดแรก เม็ดที่แปดก็ผิดคือเก่าละ อาญะอยู่ เห็นบ่ซั่น นี่แหละ จั่งซั่น ต้องบอกว่าทุกคนสั่งสมบันทึกหรือสัญญา เมมโมรี เอาเฉพาะนี่ เฮ็ดให้มันสุดทางสุดเหวี่ยง จักว่าสุดเหวี่ยงอีกแล้ว total of swing ทำให้สุดเหวี่ยง สุดเหวี่ยงเฉพาะธรรมะ จักว่าล่ะ ให้มันสุดจั่งซี้ตั๊ว คำว่าธรรมะคือความจริง สุดเหวี่ยง เหวี่ยงแต่ความจริงอย่างเดียวก็พอ นั่นแหละ เจ้าสิเข้าสู่ไฮเวย์สไตล์เองดอก รู้จักบ่บุญแล้ว ใส่ไว้ยังก็เลย เฮ็ดอิหยังบอกเข้าใจยากยาก อีห่านี่ก็เลย บอกอิหยังแต่อันแต่อย่างอธิบายเป็นชั่วโมง เรียกว่าศูนย์ เป็นตาปาดคอถิ่มอิหยังนี่ แกงใส่กันกับเณรนี่ซะบ่ กินว่าตัดสิน เรื่องมันหยาบ อันนั้นบ่เป็นตาแซ่บดอก เป็นตาเป็นคืนๆ คืนๆ จั่งใดดอก แต่เด็กน้อยจั่งเป็นตาแซ่บอยู่นี่ อ่อมใส่ผักใส่พอดีขม อีนั่นจักสิเอาไปเฮ็ดหยัง เป็นนางเข้ม เฮ็ดใส่กันกับยายลม นั่นแหละ เอา สมาทาน